กรมป้องกันและบรรเทาสาธารณภัย หรือว่า ปภ. ภายใต้สังกัดกระทรวงมหาดไทย เพิ่นเสนอเหตุผลห้าข้อค่ะ ในการงดเผาลดควัน ที่หากทุกคนซอยกันเฮ็ดได้ สิมีแต่สิ่งดีๆ นอกเหนือจากการลดฝุ่นควันแล้ว สิมีหยังแน่ มาเบิ่งกันค่ะ ข้อแรกค่ะ ถ้าหากงดเผานะคะ สิซอยกันป้องกันเรื่องของสุขภาพของทุกคนเนี่ยล่ะค่ะ ให้พ้นจากฝุ่น PM 2.5 ที่ส่งผลต่อระบบทางเดินหายใจ โดยเฉพาะเด็ก กลุ่มเปราะบาง และก็ผู้สูงอายุ ข้อต่อมาค่ะ สิซอยลดความเสี่ยงของการเจ็บป่วยรุนแรง เพราะว่าหากมลพิษลดลง อัตราการเจ็บป่วยของพ่อแม่พี่น้องก็สิเบาบางลงไปนำ ทุกคนก็มีสุขภาพดีขึ้นนั่นเอง ข้อ 3 ค่ะ ซอยให้ชุมชนปลอดภัยและก็น่าอยู่มากยิ่งขึ้น เพราะว่าฝุ่นและก็ควันลดลง อากาศในชุมชนก็สิดีขึ้นค่ะ ข้อที่ 4 ค่ะ ซอยป้องกันไฟป่าลุกลามเข้าสู่ชุมชน และบ่ให้เกิดความเสียหายต่อชีวิตและก็ทรัพย์สินจากไฟป่า หรือว่าการเผาที่ควบคุมบ่ได้นั่นเอง ข้อสุดท้ายค่ะ สิซอยลดอุบัติเหตุจากทัศนวิสัยที่ต่ำนะคะ เวลาเฮาเห็นหมอกควันไฟป่า บางเทื่อขี่รถไปนี่ก็เหลียวบ่แจ้งบ่สอดนะคะ เพราะว่ามันสิบดบังการเหลียวเห็นในเส้นทางการสัญจร โดยเฉพาะช่วงเช้าแล้วก็ช่วงกลางคืน ทั้งนี้หากทุกคนซอยกัน ทุกภาคส่วนซอยกันงดการเผา อากาศก็สิกลับมาสะอาดบริสุทธิ์ ทุกคนในชุมชนก็สิมีลมหายใจที่ดีขึ้น ที่สำคัญสุขภาพดีอย่างแน่นอนค่ะ